พี่น้อง เกิดหยังขึ้น เกิดหยังขึ้นกับทีมงานหมอลำล้ำสมัย ใหม่ พัชรี งดรับงานแล้ว หยุดรับงานรถแห่ ฟังชัดๆ หยุดรับงานรถแห่ รถแห่บ่รับแล้ว พะนะว่านะ จักเกิดอีหยังขึ้นแหม รถแห่เขาเจ้า โอ้ย อลังการงานสร้าง คันบักใหญ่งามพร้อม พี่น้องเอ๋ย พัชรี ใหม่ พัชรี ประกาศว่าจังซี่ล่ะ หยุดรับรถแห่ ใหม่ พัชรี ออนทัวร์แล้วนะคะ มีแค่งานเก่าที่รับไว้ เคลียร์จบก็คือรื้อแยกย้ายเอาไปทำอย่างอื่นจ้า ขอบคุณที่สอบถามงานรถแห่มานะคะ ว่าซั่นว่าแล้วนะ หยุดงานรถแห่แล้วพี่น้อง ที่สิเคลียร์ตั้งแต่งานที่รับไว้ อันสิสอบถามมาใหม่นี่เซาแล้ว บ่เอาแล้วนะคะ บ่เอาแล้วนะคะ เซาแล้วค่ะ แล้วเคลียร์จากงานนี้แล้วก็แยกย้ายกันค่ะ รื้อเอางาน เอารถไปทำงานอย่างใหม่ค่ะ ว่าซั่นว่านะ บัดนี้อันตุกติกน้อยก็มาเม้นตอบเด้ ลาวเม้นตอบว่าจังซี่ล่ะ งานล้นมือ ตัวศิลปินไม่ไหวค่ะ ไม่ใช่ไม่มีงานนะคะ งานล้นมือค่ะ คนสอบถามมาเรื่อยๆ ค่ะ ก็เลยบอกไปเลยว่าหยุดค่ะ หยุดรับงานรถแห่แล้ว ก็เขาสิถามไปรถแห่มื้อนั้นว่างบ่ มื้อนี้ว่างบ่ มันสิว่างจั่งใดเนาะ ลาวไปขึ้นเวทีใหญ่แล้วเนาะเฮ้ย มันก็บ่ว่างเนาะ ขึ้นเวทีลงตี 2 ตี 1 ตี 2 มื้ออื่นเช้ามารถแห่ โอ้ย มันก็ตุยเท่านั้นแหล้วเนาะ มรณามุดมอดเมี้ยนตายถิ่มบ่ยั้งเท่านั้นแหล้ว ศิลปินบ่ไหวค่ะ ศิลปินบ่ไหวจ้ะ มื้อเว็นรถแห่ มื้อแลงขึ้นเวทีก็ โอ้ย เหงาเท่านั้นแหละเนาะเฮ้ย เสร็จบักกองดองเท่านั้นนะเฮ้ย ก็เลยตัดสินใจหยุดแล้วค่ะ หยุดรับรถแห่แล้ว บ่แม่นบ่มีงานนะ เข้าใจให้ตรงกัน ระดับหมอลำล้ำสมัยใหม่ พัชรี เข้ามามีงาน ไม่มีค่ะ ที่หยุดเพราะว่าไม่ไหวค่ะ อีฉันจะตุยจ้ะ ตัวศิลปินไม่ไหวจ้ะ บ่ว่าศิลปินใหม่ พัชรี บ่ว่าสิลูกทีมลูกวงลาวเนาะ ลาวก็ต้องตะลิตนศิลปินในวงลาวดอกเนาะ บ่แม่นว่าหัวหน้าไหว หัวหน้าไหว ลูกน้องละเหงาสิตาย ก็เลยหยุดกิจกรรมรถแห่นะคะ เข้าใจตรงกันค่ะ งานล้นมือค่ะ ลางเทื่ออันก็เห็นบัดทีนี้ลาวก็มาเม้นตอบ ลาวได้ถ่ายรูปรถแห่งามๆ ผู้จัดการดุกดิกในเม้นน่ะ ลาวก็เขียนว่า รถสวยสภาพดี แต่งานล้นมือบริหารไม่ไหว ยอมแพ้จ้า เอ๊ะ หมายความว่าจั่งใดหึ รถสวยสภาพดี ลาวสิปล่อยติหรือซะใด ไปแม่ ไปสอบถามลาวแม่ ผู้ใดสนใจ รถสวยสภาพดี งานล้นมือบริหารไม่ไหวจ้ะ ขอยอมแพ้ เพราะว่าโพสต์ว่าหยุดรับงานนี่ไม่ใช่โพสต์เฉพาะใหม่ พัชรี ผู้จัดการตุ๊กติ๊กน้อยก็โพสต์คือกัน ข้อความเดียวกันนี่ละ หยุดรับรถแห่ ใหม่ พัชรี ออนทัวร์แล้วนะคะ มีแค่งานเก่าที่รับไว้ เคลียร์จบก็คือรื้อแยกย้ายไปทำอย่างอื่นจ้า ลาวสิรื้อแยกย้าย แต่อีกอันหนึ่งว่ารถสวยสภาพดี เอ๊ะ ก็ลองสอบถามดูนะ ลาวอาจสิเมื่อยเนาะ หลายงาน ผู้จัดการตุ๊กติ๊กน้อยก็ได้ ก่อนหน้านี้ลาวก็เห็นลาวโพสต์ดิ ใส่พื้นสีดำพวก คืออารมณ์โศกเศร้าเหงาหงอยจั่งใดบุ ลาวก็เขียนว่า เหนื่อย เราพูดอะไรได้บ้าง เว้าหลายถามหลาย ก็เลยสิเข้าโต หรือฉันบ่เหมาะที่จะมายืนจุดนี้ ว่าซั่นว่า ใหม่ พัชรี ก็มาให้กำลังใจเด้ เก่งที่สุดแล้วครับ ตัวเล็กๆ แต่ใจใหญ่มาก ว่าซั่นว่านั่นน่ะ เป็นกำลังใจให้เด้อ งานก็หลายอีหลีล่ะ งานใหม่ พัชรี ก็หลาย พี่น้องเอ๋ย ไปแสดงทางใด โอ้ย คนแตกจนล้นอังสนาม สังกะสีแตกได้ยะแล้วยะอีก ลางเทื่อจะมาได้ล่มสังกะสีออก คนหลายๆ พี่น้องเอ๋ย ผู้จัดนี่ โอ้ย คันว่าได้เอาพัชรีไปคอนเสิร์ตทางใดเนี่ย ผู้จัดยิ้มจนว่าปากฉีกฮอดกะงอนพุ้นตั๊ว เก็บบัตรได้หลาย ล้านแตก พี่น้องเอ๋ย บัดนี้นี่ ใหม่ก็เลยมาเฮ็ดรถแห่พร้อม มันบ่ไหวติเนาะ กลางคืนไปเล่นหมอลำ กลางเว็นมารถแห่ก็ โอ้ย ก็มุดมอดเมียนตุยถิ่มบ่ยั้งเท่านั้นแหล้ว สู้ๆ นะ เป็นกำลังใจให้เด้อ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ